సంతానం అంకం శివగంగ. సాధారణ మధ్యతరగతి కుటుంబంలో జన్మించిన తన ఇద్దరు అన్నయ్యలు, ఇద్దరు అక్కలు, ఒక ముద్దుల తమ్ముడితో బాల్యం చాలా ఆనందంగా గడిపారు. ఆ రోజుల్లోనే 10వ క్లాస్ మంచి మార్కులతో పాస్ అయ్యారు. చదువు పూర్తయిన కొన్ని సంవత్సరాలకే తన 18వ ఏట రొబ్బి సూర్యారావు వీరరాజు ప్రథమ కుమారుడైన రొబ్బి సత్యనారాయణ అలియాస్ బోసుతో వివాహం జరిగింది. అత్తమామలు, 4 మరుదులు, 3 ఆడపడుచులు గల ఇంటికి పెద్ద కోడలిగా అడుగుపెట్టి చిన్న వయసులోనే పెద్ద బాధ్యతలు స్వీకరించి శివ గంగ కాసిన పాఠాలుగా మలుచుకొని తనలోని ఆత్మవిశ్వాసం నింపుకొని 3 సంతానానికి తల్లి అయ్యి మరుదులు, ఆడపడుచులు పెళ్లిళ్లు ఇంటి పెద్ద కోడలిగా పూర్తి బాధ్యతలతో జరిపించారు. భర్త వృత్తి రీత్యా వేరే ఊళ్ళలో ఉండడంతో కుటుంబ భారం చాలా మటుకు ఆమె పైనే పడింది. టైలరింగ్ చేస్తూ 3 పిల్లల్ని చదివించి వాళ్ళకు మంచి విద్యా బుద్ధులు నేర్పించారు. ఎన్ని ఆర్థిక ఇబ్బందులు కలిగినా తన ఆత్మ అభిమానాన్ని చంపుకోకుండా, ఎవరి దగ్గర చేయి చాపకుండా ఒక పూట అన్నం తింటూ మరో పూట గంజి తాగి కడుపు నింపుకొని జీవనం సాగించారు. భగవంతుని దయ వల్ల పెద్ద కుమార్తె పెళ్లి చేశారు. ఆ తర్వాత పెరిగిన ఆర్థిక ఇబ్బందుల కారణంగా తల్లి పార్వతికి సాయం చేయడం కోసం చిన్న కుమార్తె హేమ టైటన్ షోరూమ్ లో పనిచేశారు. చిన్న వయసు అయినప్పటికీ పేపర్ వేస్తూ హోమ్ నీడ్స్ ప్రొడక్ట్స్ సేల్ చేస్తూ తల్లికి సహాయంగా ఉన్నారు. ఇటువంటి సమయంలో చిన్న కూతురు హేమకి పెద్దకి సంబంధం వచ్చింది. వారికి మర్యాదలు పెట్టిపోతల్లో ఎటువంటి లోటుపాట్లు జరగకుండా వివాహం జరిపించారు. అలాగే కొన్ని సంవత్సరాలకు వివాహం ఘనంగా జరిపించారు. పార్వతి గారు తన కోడల్ని కూతుళ్లతో సమానంగా చూసుకున్నారు. వారిద్దరు ఎటువంటి విభేదాలు లేకుండా మంచి స్నేహితుల్లాగా కలిసిపోయారు. ఇలా క్రమక్రమంగా 4 మనవళ్ళు, 1 మనవరాళ్లతో సంతోషంగా ఉన్న సమయంలో 2018వ సంవత్సరం తన భర్త బోస్ గారు క్యాన్సర్ బారిన పడినప్పుడు ఆయనతో ట్రీట్మెంట్ కోసం కాకినాడ, హైదరాబాద్ తిరగడమే కాకుండా ఆయనకి ఎన్నో సేవలు చేశారు. కానీ దురదృష్టవశాత్తు 2019లో బోస్ గారు కాలం చేశారు. ఈ కష్టకాలం నుంచి కొలుపుని తన ఉద్యోగం చేస్తున్న కోడలికి అండగా ఇంటిని, పిల్లల్ని చూసుకుంటూ కుటుంబ పెద్దగా తన బాధ్యతలు నిర్వహిస్తూనే ఉన్నారు. ఇప్పటికీ తన కుమారుడు ఎన్నో వ్యాపారాల్లో విజయం సాధిస్తూ ఆర్థికంగా మంచి స్థాయిలో ఉన్న ఎంతో సింపుల్ గా అందరికి మంచి చేయాలి అన్న దృక్పథంతో సాయం అంటే ముందుండే వ్యక్తి పార్వతి గారు. ఏమి లేని స్థాయి నుంచి అందరి ప్రేమాభిమానాలు సొంతం చేసుకున్న రాజమాత పార్వతి గారికి హార్దిక జన్మదిన శుభాకాంక్షలు. పార్వతి, నేను లేకపోయినా హరీష్కి నువ్వు తోడుగా ఉండి నడిపిస్తున్నందుకు నేను చాలా సంతోషిస్తున్నాను. నీవిలాంటి పుట్టినరోజులు ఎన్నో జరుపుకోవాలి అని కోరుకుంటూ నీకు నా జన్మదిన శుభాకాంక్షలు. అమ్మా, నీకు హార్దిక జన్మదిన శుభాకాంక్షలు. ఇలాంటి పుట్టినరోజులు నువ్వు మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. హ్యాపీ బర్త్డే అమ్మా. మా చెల్లికి శుభాకాంక్షలు. నాకైతే శుభాకాంక్షలు. శుభాకాంక్షలు. ఇలాగే ఎన్నెన్నో పుట్టినరోజు సెలబ్రేషన్లు చేసుకోవాలని కోరుకుంటూ నా ఫ్యామిలీ తరఫున అత్తయ్యకి ఎన్నో శుభాకాంక్షలు. మీరు ఆనందంగా ఇలాగే ఉంటారని కోరుకుంటున్నాను. We all love you. పుట్టిన శుభాకాంక్షలు పెద్దమ్మ. Happy
ఈ స్టేజ్ లో అందరితో మనుషులే తెచ్చుకుంటున్నానంటే సగం ఆయన క్రెడిట్ ఇస్తే సగం 50% మీకే క్రెడిట్ ఇస్తాను. మీ లవ్ అండ్ సపోర్ట్ ఉండడం వల్ల నేను అందుకని ఇలా ఉండగలుగుతున్నాను. సో మీరు ఇలాంటివి అందరికీ కూడా హెల్ప్ చేస్తూనే ఉంటారు, అందరి మంచి కోరుకుంటూనే ఉంటారు. సో మీకు ప్రకృతి ఆయుధాలుగా ఇవ్వాలని కోరుకుంటున్నాను. ఇలాంటి పుట్టినరోజు ఇంకా ఎక్కువ జరుపుకోవాలని మీకు పుట్టినరోజు శుభాకాంక్షలు. నేను కూడా మళ్ళీ వచ్చేసానండి. నువ్వు అంటే నాకు చాలా ఇష్టం కానీ we love you so much. And once again, happy birthday. సంతోషం సగం బలం హాయిగా నవ్వమ్మ ఆ సంగీతం నీ తోడై సాగవే గువ్వమ్మ నవ్వే నీ కళ్ళలో లేదా జావిలి నవ్వే ముంగిళ్ళలో రోజు దీపావళి సంతోషం సగం బలం హాయిగా నవ్వమ్మ ఆ సంగీతం నీ తోడై సాగవే గువ్వమ్మ నవ్వే నీ కళ్ళలో లేదా జాబిలి నవ్వే ముంగిళ్ళలో రోజు దీపావళి నిన్నటి నీడలే కను పాపని ఆపితే రేపటి వైపుగా నీ చూపు సాగదుగా నిన్నటి నీడలే కను పాపని ఆపితే రేపటి వైపుగా నీ చూపు సాగదుగా చుట్టమల్లే కష్టమొస్తే కళ్ళ నీళ్లు పెట్టుకుంటూ కాళ్ళు కడిగి స్వాగతించకు ఒక్క చిన్న నవ్వు నవ్వి సాగనంపకుండా లేనిపోని సేవ చెయ్యకు మిణుగురులా మిలమిల మెరిసే దరహాసం చాలు కదా ముసురుకునే నిసి బిలబిలలాడుతూ పరుగులు తీయదా నవ్వే నీ కళ్ళలో లేదా జాబిలి నవ్వే ముంగిళ్ళలో రోజు దీపావళి ఓహో పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా కదిలే దేవత అమ్మా కంటికి వెలుగమ్మా పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా కదిలే దేవత అమ్మా కంటికి వెలుగమ్మా తనలో మమతే కలిపి పెడుతుంది ముద్దగా
తన లాలి పాటలోని సరిగమ పంచుతుంది ప్రేమ మధురిమ. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా, కదిలే దేవత అమ్మా, కంటికి వెలుగమ్మా. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా, కదిలే దేవత అమ్మా, కంటికి వెలుగమ్మా. తనలో మమతే కలిపి పెడుతుంది ముద్దగా, తన లాలి పాటలోని సరిగమ పంచుతుంది ప్రేమ మధురిమ. మనలోని ప్రాణమమ్మ, మనదైన రూపమమ్మ, ఎనలేని జాలి గుణమే అమ్మ. నడిపించే దీపమమ్మ, కరుణించే కోపమమ్మ, వరమిచ్చే తీపి శాపమమ్మ. నాయాలి అమ్మగా అవుతుండగా జోలాలి పాడన కమ్మగా కమ్మగా. పెదవే పలికిన మాటల్లోనే తీయని మాటే అమ్మా, కదిలే దేవత అమ్మా, కంటికి వెలుగమ్మా. తనలో మమతే కలిపి పెడుతుంది ముద్దగా, తన లాలి పాటలోని సరిగమ పంచుతుంది ప్రేమ మధురిమ.